안녕하세요. 여러분의 건강을 되찾아주는 건강 타임머신입니다. 오늘은 미세먼지에 관해 얘기해보려 합니다. 피부와 눈, 코 또는 인후 점막에 직접 접촉하여 물리적 자극을 유발하는 미세먼지. 이 미세먼지는 크기가 작아 호흡기와 혈관을 통해 인체 곳곳에 영향을 주게 됩니다. 또한 미세먼지는 주로 폐렴, 폐암, 뇌졸중, 심장질환, 천식 등 호흡기 및 심혈관 질환을 악화시킵니다. 미세먼지는 일반인을 비롯한 모든 계층에 영향을 끼칠 수 있으나 특히 어린이는 폐성장을 저해하고 임산부는 저체중과 조산을 초래할 수 있습니다. 또한 어르신은 호흡기 질환, 심혈관 질환 등의 기저질환이 악화될 수 있으므로 주의가 필요하죠. 미세먼지에 대한 최선의 예방은 미세먼지 환경 노출을 최소화하고 평소에 미세먼지를 대비해 건강보호 수칙을 알아두고 실천하는 것이 중요합니다. 그렇다면 미세먼지 예방에 도움되는 음식은 무엇이 있을까요? 미세먼지 예방 음식 첫 번째, 바로 녹차입니다. 녹차에는 미세먼지로 인한 호흡기 질환을 예방하여 기침 해소에 효과가 있습니다. 또한 녹차의 탄닌 성분은 미세먼지의 중금속을 체내에 흡수되지 않도록 막아주며 배출할 수 있도록 도와줍니다. 하지만 이 탄닌 성분이 체내 철분 흡수를 방해할 수 있으므로 빈혈이 있는 사람은 주의하셔야겠죠? 미세먼지 예방 음식 두 번째 음식은 배입니다. 배는 기관지에 좋은 과일로 유명합니다. 나주에서 나는 배는 단맛으로도 유명한데 배의 루테올린 성분은 목감기에 걸렸을 때 가래와 기침을 줄여주며 미세먼지로 생긴 염증을 완화시켜주는 효과가 있습니다. 평소에 기관지가 약한 사람은 배를 자주 갈아 드시면 좋습니다. 미세먼지 예방 음식 세 번째 음식은 마늘입니다. 마늘에는 알리신과 셀레늄이라는 성분이 들어있는데 이 성분들은 체내에 쌓인 중극속 등 각종 독소들을 체외로 배출하는 데 도움을 줍니다. 또한 마늘의 알싸한 맛을 내는 황 성분이 면역력 개선과 노폐물이 쌓이는 것을 억제하는 등 호흡기 건강에 좋아 꾸준히 섭취하면 좋습니다. 미세먼지 예방 음식 네 번째 음식은 도라지입니다. 도라지는 예로부터 한약재로 많이 쓰였습니다. 길경이라는 약재로 가루를 내어 쓰거나 달여 먹었죠. 도라지는 기침을 멈추게 하는 진해작용, 가래를 없애는 거담작용이 있어 호흡기에 좋습니다. 또한 사포닌 성분은 기관지를 활성화해 목 주위의 통증 완화에도 좋습니다. 미세먼지 예방 음식 다섯 번째는 미나리입니다. 비타민과 무기질이 풍부하게 함유되어 있는 미나리는 체내 중극속을 몸 밖으로 배출하는 데 도움이 됩니다. 또한 혈압과 콜레스테롤 수치를 낮춰주는 효과가 있고 혈액을 맑게 해주며 심혈관 질환에도 효과적이죠. 특히 해독 작용이 강하기에 보고 같은 맹독성 요리를 할 때에도 미나리를 꼭 넣어 드시는 이유가 바로 여기에 있습니다. 미세먼지 예방 음식 마지막 여섯 번째입니다. 마지막 음식은 바로 블루베리입니다. 블루베리에는 항산화 물질인 비타민C와 베타카로틴이 미세먼지의 체내 염증을 완화시켜줍니다. 또한 설포라판이라는 성분이 폐에 붙은 유해물질을 제거해주죠. 이외에도 눈 주위의 혈액 흐름을 촉진시켜 뻑뻑하고 예민한 안구를 개선하는 데 도움이 되는 유용한 음식입니다. 요즘처럼 미세먼지가 심한 시기에는 위의 음식들을 평소보다 더 챙겨 드셔보시는 건 어떨까요? 이 영상이 마음에 드셨다면 좋아요와 구독 부탁드립니다.